อาถรรพ์หินกลางน้ำ บ้านคำคา อำเภอสหัสขันธ์ครับ วัดเก่าแก่กลางน้ำ เรื่องที่ลุงดมนำมาเล่าในมื้อนี้ เป็นเรื่องราวที่เกิดขึ้นกับครอบครัวหนึ่งที่เดินทางจากจังหวัดมหาสารคามครับ พวกเขาตั้งใจเดินทางมาเที่ยว และมากราบไหว้พระที่วัดแห่งหนึ่ง ในเขตบ้านคำคา อำเภอสหัสขันธ์ จังหวัดกาฬสินธุ์ วัดแห่งนี้เป็นวัดเก่าแก่ครับ ตั้งอยู่ในพื้นที่ที่มีน้ำล้อมรอบครับ จนไทบ้านบางคนเอิ้นกันติดปากว่าวัดกลางน้ำ สถานที่แห่งนี้นอกจากสิเป็นที่เคารพศรัทธาแล้ว ยังมีบรรยากาศอันสงบครับ มีหิน มีธรรมชาติ และสิ่งเก่าแก่หลายอย่างซ่อนอยู่ภายในวัดแห่งนี้ บ่มีผู้ใดรู้ครับ สิ่งของบางอย่างที่อยู่ในสถานที่แห่งนี้ มีเจ้าของหรือมีที่มาที่ไปจั่งใด บ่มีผู้ใดฮู้ครับ และบางครั้งสิ่งที่เฮาเห็นว่าสวยงาม อาจบ่แม่นสิ่งที่เฮาคาดว่า บ่อาจสินำของสิ่งนั้นนำกลับติดโตไปบ้าน โดยที่บ่ได้ขออนุญาตครับ แม่ลูกจากจังหวัดมหาสารคามครับ มื้อนั้นมีแม่กับลูกคู่หนึ่งครับ เดินทางมาจากจังหวัดมหาสารคาม สองแม่ลูกตั้งใจมาเที่ยว และมากราบพระทำบุญตามปกติครับ หลังจากไหว้พระเสร็จ ทั้งสองก็ย่างดูบริเวณรอบๆ วัด กระทั่งไปพบหินก้อนหนึ่งสะดุดตาเข้าให้ หินก้อนนั้นดูสวยงามและแปลกตากว่าหินทั่วไปในวัดครับ แม่ลูกยืนมองอยู่พักหนึ่ง ก่อนสิคิดเพียงว่า ถ้านำหินก้อนนี้ไปบ้าน คงสิสวยดี เอากลับไปไว้อยู่บ้านดีกว่า บ่ได้คิดว่าสิเกิดอิหยังขึ้นกับตนเองและคนในครอบครัวครับ บ่ได้คิดอย่างอื่นใด บ่ได้คิดสิเป็นของต้องห้ามที่ห้ามทุกคนนำออกไปนอกวัด และบ่ได้มีเจตนาสิลบหลู่สถานที่แห่งนั้น เพียงเพราะเห็นว่าหินนั้นมันสวยงามดี ทั้งสองจึงหยิบหินก้อนนั้นใส่กระเป๋าพร้อมสัมภาระต่างๆ กลับบ้าน แล้วเดินทางกลับจังหวัดมหาสารคามทันทีครับ คืนแรกหลังนำหินก้อนนั้นกลับบ้านครับ หลังกลับถึงบ้านทุกอย่างยังเบิ่งเป็นปกติครับ บ่มีเสียงประหลาดๆ ใดๆ บ่มีผู้ใดพ้อสิ่งผิดปกติครับ แม่กับลูกคิดว่าคงสิบ่มีอิหยังเกิดขึ้น เพราะมองว่ามันเป็นเพียงแค่หินก้อนเดียวก้อนนั้น แต่เมื่อตกกลางคืนเท่านั้น คนที่กลับพบเรื่องราวประหลาดๆ นี้ บ่แม่นสองแม่ลูกครับ แต่เป็นคนที่เป็นพ่อ คนที่เป็นผัว คืนนั้นเขานอนหลับไปตามปกติ ก่อนเขาสิฝันเห็นเหตุการณ์บางอย่าง เป็นความฝันที่ชัดเจนครับ เป็นตาย้าน ชัดเจนขึ้นหลาย เขายังจำเหตุการณ์ที่เขาฝันในคืนนั้นได้ดีครับ คนโบราณมายืนล้อมบ้านครับ ในความฝันของคืนนั้น ผู้เป็นพ่อฝันเห็นชายจำนวนหลายครับ คนมาหลาย แต่ละคนแต่งตัวประหลาดๆ แต่งตัวคล้ายๆ กับคนในสมัยโบราณ บ่มีผู้ใดกล้าย่างเข้ามาในบริเวณบ้าน แต่ชายเหล่านั้นกลับยืนล้อมอยู่บ้านรอบๆ เต็มไปเบิด ทั้งด้านหน้า ด้านข้าง และบริเวณรอบๆ บ้านครับ ผู้เป็นพ่อเริ่มสงสัยแล้ว คนเหล่านี้มาแต่ไส เป็นผู้ใด มาจากไส แล้วมาล้อมบ้านของเขาเฮ็ดหยัง ในความฝันของคนที่เป็นพ่อ เขาเล่าต่อว่า เขาเลยตะโกนถามออกไปว่า พวกเจ้ามาแต่ไส มาเฮ็ดหยังกัน ทันใดนั้นเอง หนึ่งในชายเหล่านั้นก็ตอบกลับมาว่า คำตอบสั้นๆ แต่เฮ็ดให้ผู้เป็นพ่อจำติดหูกับเหตุการณ์ในคืนที่ฝันครับ ชายเหล่านั้นบอกคนที่เป็นพ่อว่า มาตามของคืน มาตามของคืน ของที่มันหายไปครับ ผู้เป็นพ่อเริ่มงงไปกว่าเดิมครับ เขาคิดในใจว่าบ้านของเขา คนในบ้านนี้ไปเอาของผู้ใดมา จึงถามกลับไปว่า ของอิหยัง ไปเอาของผู้ใด ไปเอาของหยังมา ของอิหยัง ชายเหล่านั้นจึงบอกคนที่เป็นพ่อว่า มีของบางอย่างที่เอามาจากสถานที่ของพวกเขาเหล่านั้น ถูกนำมาเก็บไว้บ้านหลังนี้ พวกเขาจึงตามมาเอาคืน หลังจากคืนนั้นครับ ความฝันของคนที่เป็นพ่อก็จบลง ผู้เป็นพ่อสะดุ้งตื่นขึ้นมา ถึงแม้นว่าสิฮู้เพียงเป็นความฝัน แต่ภาพของชายแต่งกายคล้ายๆ คนโบราณที่มายืนล้อมบ้านจำนวนหลายนั้น ยังติดอยู่ในหัวของเขานั่นเอง โดยเฉพาะประโยคเดียวที่ว่า มาตามเอาของคืน ในตอนเช้าครับ รุ่งเช้าของมื้อนั้น ผู้เป็นพ่อจึงเอิ้นภรรยาและลูกมาถามทันทีครับ เขาถามว่า มื้อวานนี้ไปเที่ยวหม่องใดกันมา แม่กับลูกก็เลยบอกคนที่เป็นพ่อนั้นว่า ไปกราบพระที่วัดบ้านคำคา ในเขตอำเภอสหัสขันธ์ จังหวัดกาฬสินธุ์มา ผู้เป็นพ่อจึงเริ่มถามต่อทันทีว่า แล้วเอาอิหยังกลับมาจากวัด เอามาเข้ามาในบ้าน ตอนแรกๆ ทั้งสองฟังแล้วก็งง ผู้เป็นพ่อถามแบบนั้น เพราะบ่คิดว่าสิมีเรื่องสำคัญอย่างอื่นใด ก่อนที่คนที่เป็นแม่สินึกถึงได้ว่า มีหินก้อนก้อนหนึ่ง เป็นหินที่เห็นว่าสวยงาม จึงหยิบติดมือกลับมาจากบริเวณวัดแห่งนั้น เมื่อผู้เป็นพ่อได้ยินเช่นนั้น ถึงกับนิ่งไปครับ เพราะมันตรงกับสิ่งที่เขาฝันเมื่อคืนคืนนั้นพอดี ต้องเอากลับไปคืนครับ ผู้เป็นพ่อจึงเล่าความฝันทั้งเบิดให้แม่กับลูกฟังครับ ตั้งแต่เรื่องของชายแต่งกายคล้ายๆ คนโบราณที่มายืนล้อมบ้าน จนกระทั่งคำเว้าที่ว่า มาตามของคืน มาตามของคืน เมื่อทุกคนได้ฟังเช่นนั้น ก็เริ่มรู้สึกบ่สบายใจ บ่มีผู้ใดกล้าคิดหยังว่า หินก้อนนั้นเป็นเพียงหินธรรมดาธรรมดาอีกต่อไปครับ ครอบครัวนั้นจึงตัดสินใจ บ่ว่าสิเป็นเรื่องบังเอิญหรือบ่ หรือเป็นเพียงความฝัน หรือเป็นเรื่องของสิ่งที่มองบ่เห็นก็ตามแต่ครับ สิ่งที่ดีที่สุดคือเอาหินก้อนนั้นกลับไปวัด ไปคืนหม่องเก่าครับ ของที่นำมาจากสถานที่ที่ควรกลับไปอยู่สถานที่ของมัน มื้อนี้ทั้งสามพ่อแม่ลูกได้นำหินก้อนนั้นกลับคืนมาสู่วัดแห่งนั้น นั่นก็คือวัดบ้านคำคาครับ การกลับไปยังวัดบ้านคำคาครับ หลังจากนั้นครอบครัวจึงนำหินก้อนดังกล่าว เดินทางกลับไปที่วัดบ้านคำคา อำเภอสหัสขันธ์อีกครั้งหนึ่ง บ่มีผู้ใดคิดสิเก็บหินก้อนนั้นไว้อีกแล้ว เมื่อเดินทางมาถึงวัด พวกเขาก็นำหินก้อนนั้นไปคืนบริเวณเดิม หรือบริเวณที่เหมาะสมภายในวัดครับ หลังจากนั้นจึงกราบพระและกล่าวคำขอขมาต่อความเชื่อ บอกกล่าวกับเจ้าที่เจ้าทางที่นำหินไปไว้ในบ้านนั้น บ่ได้มีเจตนาที่สิลบหลู่ เพียงเห็นว่ามันสวยจึงอยากนำกลับไปไว้อยู่บ้าน หากเป็นสิ่งที่บ่สมควรก็ขอนำกลับคืนมาสู่วัดแห่งนี้ หลังจากนำหินก้อนนั้น กลับคืนมายังวัด เรื่องราวประหลาดๆ ที่เกิดขึ้น ก็บ่ได้ตามกลับไปรบกวนครอบครัวนี้อีกเลยครับ ของบางอย่างที่มีเจ้าของครับ เรื่องนี้บ่ว่าสิมองในมุมของความเชื่อก็ตามครับ หรือมองว่าเป็นเพียงความฝันที่เกิดจากความบังเอิญหรือเปล่า บ่มีผู้ใดตอบได้ แต่สิ่งหนึ่งที่เรื่องนี้เตือนไว้ก็คือ เวลาเฮาไปวัด ไปโบราณสถาน ไปป่า ไปภูเขา หรือไปสถานที่เก่าแก่ครับ ถ้าเห็นหิน เห็นของเก่าๆ แล้ว หรือเห็นสิ่งของอิหยังบางอย่างในสถานที่ที่แห่งนั้น บ่ว่าสิเป็นของผู้ใด หรือมีความหมายเช่นใด อย่านำกลับมาดีที่สุดครับ เพราะสิ่งของบางอย่างอาจมีคุณค่าทางประวัติศาสตร์ บางอย่างอาจเป็นของส่วนรวม และตามความเชื่อของคนโบราณครับ ของบางอย่างก็อาจมีเจ้าของที่เฝ้าปกปักรักษาเช่นกัน เหมือนกับหินก้อนนี้ล่ะครับ หินเพียงก้อนเดียว ที่สองแม่ลูกเห็นว่ามันสวย แต่นำกลับไปบ้านให้ผู้ที่เป็นพ่อฝันเห็นชายโบราณจำนวนหลายมายืนล้อมบ้าน เพื่อทวงของคืนนั่นเองครับ เรื่องราวทั้งหมดนี้เป็นเรื่องเล่าจากเหตุการณ์และความเชื่อครับ โปรดใช้วิจารณญาณในการรับฟัง แต่สิ่งหนึ่งที่ลุงดมอยากฝากไว้กับทุกท่านก็คือ ไปเที่ยวสถานที่หม่องใด โดยเฉพาะวัดเก่าแก่ โบราณสถาน ป่า ภูเขา หรือสถานที่ศักดิ์สิทธิ์ ของที่อยู่ตรงนั้นก็บ่ควรเอากลับคืนมา เฮาไปเที่ยว ไปกราบไหว้ และไปชมความสวยงาม แล้วกลับออกมาด้วยความเคารพครับ ไปไหว้ด้วยแรงศรัทธา ไปเที่ยวเพื่อความสวยงาม เพียงเท่านั้นก็สบายใจแล้วครับ สำหรับท่านที่ไปเที่ยว ไปไหว้ ไปกราบ และเคารพต่อสถานที่ที่เฮาเดินทางไปเยือน สำหรับวัดบ้านคำคา อำเภอสหัสขัณฑ์ จังหวัดกาฬสินธุ์นั้น ก็ถือเป็นอีกหนึ่งสถานที่ที่มีเรื่องราวทั้งในด้านศรัทธา ความเก่าแก่ และเรื่องเล่าที่คนในพื้นที่ยังเว้าถึงกันอยู่ ถ้าชอบเรื่องเล่าแนวนี้ ฝากกดถูกใจ กดติดตาม และกดแจ้งเตือนเอาไว้ครับ เพื่อสิบ่ได้พลาดเรื่องราวอาถรรพ์ เรื่องที่เป็นตำนานเก่าแก่ และเรื่องลี้ลับจากคนพื้นที่ของภาคอีสาน ที่ลุงดมนำมาเล่าให้ทุกท่านได้ฟังในมื้อนี้ ขอบคุณทุกท่านที่ติดตามรับฟังครับ ขอบคุณผู้สนับสนุนรถทัวร์เรคคอร์ด เรื่องนี้เล่าโดยลุงดมเล่าเรื่องผี และพ้อกันใหม่ในโอกาสต่อไป ในเรื่องต่อไป มื้อนี้ลาทุกท่านไปก่อน สวัสดีครับ